నేను పెట్టే అప్డేట్స్ మీకు నోటిఫికేషన్ రూపంలో రావాలి అంటే రెడ్ కలర్లో ఉన్న సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేయండి. అదేవిధంగా పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని ప్రెస్ చేయండి. నా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. చాలామంది మెమరీ కార్డులను పాకెట్లో పెట్టుకొని వాటి మీద లేయర్ ఏర్పడటం వల్ల మెమరీ కార్డులు ఖరాబ్ అయిపోతూ ఉంటాయి. సో ఈ విధంగా పాడైపోయిన మెమరీ కార్డులు మనం ఏ విధంగా రిపేర్ చేయొచ్చో ఈ వీడియోలో నేను మీకు చూపిస్తాను. అందుకోసం మనకి 2 వస్తువులు అవసరం అవుతాయి. అందులో ఎరేజర్ ఒకటి, సెకండ్ వన్ వచ్చేసి థిన్నర్ ఆయిల్. ఈ థిన్నర్ ఆయిల్ని మనం పాడైపోయినటువంటి మెమరీ కార్డు మీద అప్లై చేసి ఒక హాఫ్ అన్ అవర్ తర్వాత మనం ఎరేజర్ ద్వారా రబ్ చేసినట్లయితే దాని మీద ఉన్నటువంటి లేయరు, కాపర్ లేయర్ అనేది కాపర్ ఆక్సైడ్ ఫామ్ అవుతుంది. ఆ కాపర్ లేయర్ పోయి మరలా మనం యూజ్ చేసుకునే విధంగా మన మెమరీ కార్డ్ రిపేర్ అవుతుంది అన్నమాట. సో ఇప్పుడు మనం చూసినట్లయితే ఇక్కడ చూడండి, పాడైపోయిన 2 మెమరీ కార్డులు ఉన్నాయి. అదేవిధంగా ఎరేజర్, థిన్నర్ ఆయిల్ మనకి ఎక్కడైనా లభిస్తుంది. తీసుకొని మెమరీ కార్డు మీద 2-3 డ్రాప్స్ వేసిన హాఫ్ అన్ అవర్ తర్వాత ఈ విధంగా మన మెమరీ కార్డ్ని రబ్ చేస్తూ ఉండాలన్నమాట. మెమరీ కార్డ్ మీద ఉన్నటువంటి కాపర్ ఆక్సైడ్ లేయర్, ఆ లేయర్ మొత్తం పోయే వరకు కూడా మనం ఈ విధంగా ఎరేజర్ ద్వారా రబ్ చేస్తూ ఉండాలి. సో ఈ విధంగా చేసిన తర్వాత మనం తీసి మరలా ఒకసారి మన డివైస్లో వేసుకొని చెక్ చేసుకున్నట్లయితే 99% వర్క్ చేస్తుంది. సో ఈ ట్రిక్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా కామెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అందరికీ ధన్యవాదాలు.